มียลานี่จะเนียบอ่ะเนาะตัวดิฉันไอ้ยังใจเลยอันนี้ก็ตะปะซงตะอ้าใจเลยตะเยสรดิฉันเนี่ยปะซงเนี่ยปะตะได้ตัวอกုံใจไปแล้วตัวลาจุยอ่ะดิกะหลุไล่ดอเลยเปียวดาบ่เนาะดังแม้เตียวเนี่ยเตียวจ่าดอเลยดาลิซ้าจินเลยสวยหมดตูไล่จุยเด้ตูตูซ้าจินน่ะสวยกูไล่จุยเด้บ่เนาะไอ้หลุนี้เนี่ยเว้ยအဆင်ပြေပါလေเนาะအပြင်သွားစားပြစ်တဲ့အချိန်လေးပဲဒါ entertainment ဖြစ်တာပေါ့เนาะအဲ့ခါကျတော့အချိန်လေးပဲလိုလိုက်ရတော့အီအီလေးနဲ့အတွင်းအသားလေးထဲမှာအစားရတာရှိတယ်ပြန်ကောင်းဦးကျူကြိုက်တော့ခွန်ပြင်မယ်เนาะဟုတ်တုံရန်ပွဲကိုဖျက်တဲ့ခါကျတော့သူကပူဆုံးဖျက်တယ်ခါကအေးပူပူလေးနဲ့လေးနွေးဝါးရင်းနဲ့မှာမင်းကောင်းဖြစ်နေတဲ့အချိန်မှာအဲ့ဆိုအရင်အဆင်ပြေဒီဆိုင်မှာကြိုက်တာပြောရမယ်ဆိုဒီဆိုင်ကိုကြိုက်လို့လဲခေါ်လာပါဘောเนาะပြင်မှာထွက်စားရတယ်ကွာထူးခြားတဲ့ taste ကိုအဲ့လိုရတယ်မင်္ဂလာပါမင်္ဂလာပါထက်တို့ဒီနေ့အမြန်မာ celebrity ရဲ့ပေါ့เนาะ food review ပေးတဲ့အစီအစဉ်လေးပေါ့เนาะဟုတ်ပါတယ်ခင်ဗျာအဲ့ထက်တို့အရန်စားခြင်းနဲ့အရန်ကြိုက်တဲ့ sign design ကိုအမြန်စားနေကြ sign design ကို review လေးပေးခြင်းပါတယ်အလုံးလဲနာမည်ဒီဆိုင်ကတသက်ကြီးရောမိတ်ဆက်ကြရမလို့ပေါ့နော်နာမည်ကြီးသားပဲအဲ့တော့အမေထက်ကြိုက်တာလေးကိုပြောပြချင်လို့ပေါ့နော်ဒီဆိုင်ရဲ့ဒီနေရာဆိုလို့ရှိရင်တော့အခုဒါအလုံးမြင်တဲ့အတိုင်းပဲရွှေကုန်းတိုင်းမီးပွိုင်ရွှေကုန်းတိုင်းမီးပွိုင်နားမှာရှိပါရဲ့ဗာလေးလဲဆိုတော့သိလောက်ပါပြီရှင့်ဒီမှာကဆိုင်ပုံလေးရောက်ပါပြီနေရာနှစ်ပါခင်ဗျာဟုတ်နေရာနှစ်ပါအဲ့တော့နေရာတူတူအမြင်လာနေတဲ့နေရာပေါ့နော်ပြောသူကဒီဆိုင်အရန်ကြိုက်တယ်အဓိကတော့ပစုံတအားကြိုက်တဲ့တရေဆိုတော့ဒီဆိုင်ရဲ့ပစုံနဲ့ပတ်သက်တာသူကအကုန်ကြိုက်ပါတယ်ဟုတ်ပါတယ်တော့သူ့ကိုလာကြည့်ရအဓိကဟုတ်ခလေးမုံကြီးကြိုက်တယ်ဆိုတော့ကဲလက်ခဲ့အောင်နော်မင်္ဂလာပါဘယ်လဲအဲ့ဆိုရင်မင်းကြီးလေးမှာမယ်နော်โอเคလာအဲ့ဆိုရင်အကင်အရင်မာမယ်နော်သုံးဆက်တိုင်းအကင်ကခုနကမှမာမယ်သူတို့ဟွာသုံးဆက်သူကဥဂျိုကြိုက်တယ်အဲ့ဒါမှာဥဂျိုစားမှာစားမှာနော်ဥဂျိုကျော်ရဲ့ပြီးတော့ဒါစားမှာဥဂျိုရဲ့နောက်ပြီးသွားရင်ဒီဆိုင်မှာအခုလာတိုင်းစားနေတဲ့အထောင်းရှိတယ်သူကအစုံထောင်းတာဒီမှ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 ာဟုတ်တယ်ဟုတ်တယ်ပင်းစားလင်းမန်းထောင်းเนาะအဲ့ဒါလေးဆိုရင်เนาะဟုတ်တယ်ဝင် share လုပ်ပြီနော်ဟောပြီးတော့အရေးတောက်လဲလူရှင်နဲ့တုံငန်းချင်းကြိုးတောက်မယ်เนาะအဲ့သူတောက်နေကြပုံစံမှုများများနဲ့ပစုံကြီးပဲဟုတ်နော်ပစုံကြီးပဲတုံငန်းပြီးတော့မှုပိုထည့်ပြီเนาะပိုထည့်ပြီเนาะပြီးတော့နောက်တစ်ခွက်ကြတော့လေဟိုကလည်းကောင်းတယ်ဒီမှာကဖက်ကပောင်းလည်းကောင်းတယ်ဖက်ကပောင်းလည်းကောင်းတယ်အဲဒီလိုလိုက်ဖက်ကပောင်းလေးနဲ့သူကဖက်ကပောင်းကသူထမင်းမှာပါတော့လေနော်ပို့ပြီးတော့အဆင်ပြေစားရှုပ်ကင်းချမ်းမှာလားပစုံကင်းစားမှာရှုပ်ကင်းချမ်းမှာနော်โอเคအမဖြစ်မနေပစုံကင်းဟာပစုံကင်းလေးမှာပြီနော်ဟုတ်ဟုတ်အဆင်တော့ရပြီလေအဲ့လေးစားမှာနော်ဟုတ်အလေးလုပ်ပြီနော်ရှင်နော်ဒီတင်ပါတယ်အကင်ခေစီသွားရအောင်ဟုတ်ကဲ့ဒီကအကင်ကဘာတွေရှိမှာတော့အကင်ကအကင်ကဒီမှာကအစုံရတယ်ဟုတ်ကဲ့ဒါကတော့ရုံးမနေသေးပါဒီကောင်ကတော့ပန်းကော်ပြီးမှုလေးနဲ့ချဒါကမှုပါဒါကအမှုပါခင်ဗျာအသားကြီးကတော့ဟိုဆက်ဆက်ဒီဆက်ဆက်ပစုံလဲမာလာတယ်ဟုတ်အဆင်အထောင်းလေးလေးတော့ကြည့်မယ်နော်အထောင်းကိုကြည့်ရအောင်ရှယ်ထောင်းမထောင်းတော့ကြည့်ရမယ်လေးကပြပါชามัยบ่ชามัยชามัยคุณมันท้องๆเลยไอ้ว่าเฮ้ยส่งน้องเฉ็ดเลยแต่แม้อะท้องน้องไม่ท้องแต่อะกูเต็มว่าไอ้ชอบท้องน้องอ่ะเต็มใจโอเคยาบิเอ๊ะอม่าอีเต็มไปบ่าวเนี่ยล่ะหนาวเฉ็ดมั้ยเนาะบาเท่เลยอม่าหยุดดีเท่มั้ยอาจจะหยุดเพชรใส่ก่อนอ๋อเซ็งจะซาลามดีเนาะงับปิอ่าแล้วเสร็จอิ่มท้องอ่ะเราซะเมียวซี้ดิอีกแล้วอิ่มท้องอ่ะเนาะอืมโอเคเดี๋ยวนี้ก็มากินโบราณท้องอยู่แม้ตามเหมือนกันน่าจะจะไปอ่ะอ่าอท้องมาเลยประมาณนี้ด้วยเนาะไอ้มาเราเห็นเราชั่วจุยอยู่เลยป่ะเนาะだแม้อท้องลุกจุยอยู่เราดาปฐมาซ้อมไปอาจารย์โมยินคงมาดิเฮ้เนี่ยเราซ้อมไอ้มาโกไรชัดตาเลยดูซ้าขึ้นเนี่ยเฮ้อส่งมั้ยชัดตาเราด้วยซ้อมมั้ยตางาซ้อมมาเป็นเนาะเนาะโอเคโอเคเราเนี่ยชั่วจุยดิอืมအဲ့မဲ့ထောင်းတော့ဘောနော်ဆက်ကြည့်ပါလေအဓိကဒီမျိုးစုံမျိုးရှိဘူးလေအဲ့မှာစုံမျိုးရှိတော့မထောင်းဖြစ်တာအဲ့လိုတသိမ်းမမွားပစ္စည်းပစ္စည်းလေးတော့မလုတ်ပေးပြဘူးအဲ့မဲ့ဝါသနာတော့ရပါအချိန်မရဘူးနော်မနက်ပိုင်းဆိုလို့ရှိရင်ချက်တယ်ပြုတ်တယ်ပြီးသွားလို့ရှိရင်တော့ဆိုင်ပေါ်ထိုင်ရတယ်ဆိုတော့အဲ့နှစ်ခုလုံးဆိုတော့အသေးစိတ်တော့မလုတ်ဖြစ်ဘူးအဲ့ဒါအင်ဂျင်နီယာတော့ဝါသနာပိုင်းရမှာ
ฮิ้งเช่าวันละบาทละโมฮิ้งเช่ากูจอดละฮิ้งเช่ากูจอดละเท่านี้มาส่วนเลยที่แกนั้นส่วนดีนี่อันนี้จีชินีรู้บ่เนาะดีมาบ้านละสามปีด่าดีมาอย่างก้าวหน้าเลยก็เท่าซาละจังว่าตีเอายาดามชีดูรู้บ่รู้พี่เดียวบ่เนาะมาลองเล่นเลยยังแค่เช่นดีเซฟอ่ะโอเคเบสแมนดูดีมาเป็นอาบะทำโอเคยากันนั้นยังไงยังไงโอ้กันนั้นยังไงคืออายาติ๊กเท้าจะมันต้องแยกกันมาตัวอายาตาลีวันตัวอายามันวางคนนี้เนี่ยกวางกวางกวางออดิโซเน่ยากโอเคมาพูดเรื่องอะไรพี่ตัวพูดแค่ไหนสิมันรู้ดีแล้วมาจะพูดในกองอ่ะเดียวในกองบอกมาในกองเนี่ยว่าสุเอ๊ะโหบิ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 โหพ่อพ่อใส่ในผืนมามันจะเช่นอุ่นยากสุดเลยที่ไม่ซ่าเฉยพ่อพ่อไปซ่าเฉยพ่อพ่อไปที่ไหนซ่าเนี่ยอาจจะพ่อพ่อใส่พ่อนายจะปูเสียดีโอเคอาสุดยอดดีใจดีอ่ะใจดีสกอตี้เนี่ยเทียวมาเนี่ยสกอตี้แบนเนี่ยละสกอตี้เนี่ยเทียวมาสกอตี้บ้าหรือเปล่าเลยนี่ยี่ทั่วกว่าเฮ้ยโอเคเชฟเบ้โอ้ไม่ดีโอ้อาเป็นส่งชิบาร์เลยส่งยังกินยังยังมุ้ยหนาวเนาะซาลาบีเชฟเบ้ตีนชาเนี่ยจริงๆครับป่ะเฉเป้เฉเป้ยิบไว้ยิบไว้โอเคมาบุญนักกองไม่ป่ะล่ะเดี๋ยวเลยป่ะนักกองเนี่ยกันไหนประสบกี่ใบดิประสบกี่มาป่ะเลยโอเคยับปีเดียวเท่านั้นเนาะไอ้ยังเช่นๆซึ่งไอ้ยาตาซูซูซาบีไว้ยังแบบไอ้ยูกันเลยเนี่ยซาบีก็เรื่องเปลี่ยนเช่นเช่นเช็ดท้องเนี่ยเป็นเนื้อสาท้องวะยังเซ็งท้องยังเซ็งท้องไหมเช่น let's go ตัวซาจ่ะแต่ใจหนูเกินใจสุดหรอกไทม์แมนเนี่ยนี่ก็ไทม์แมนดีลีดีกรีนดีลีดีอะไรอย่างทำไมเนี่ยจ้าหรอที่มาก็อากงเนี่ยไล่เดียวดูอ่ะเนาะแต่ทำไมเนี่ยจีนเนี่ยไม่ได้สร้างอากงตอนนี้เช่นเดียวดีลูลิสทำไมเนี่ยย่อทำไมเนี่ยย่อเลยจ้าเนี่ยดูอ่ะสร้างรูยาเป็นอากงมาหรืออายุเนี่ยสร้างอากงจ้าพี่เนาะกูไม่ใช่ยากเลยเนาะตัวพี่เต้ไม่เจ้าเนาะตัวพี่เต้ไม่เจ้าแล้วทราบเลยไอ้นอเราทราบดูเลยบอกตรงนั้นไม่ตัวตรงนี้เลยทราบตาลี่ดูนุ่ยอีกอย่างเลยพลูพลูพี่ว่ามันน่าดูตัวซ่าก็เลยมาไปชาวมันเต้นไล่ด่านเนี่ยว่าจิตละเองเนี่ยปุ่มมันซ่าเนี่ยจะซ่าซ่าเลยเนี่ยมาดูเลยพี่มาทั่วซ่าเลยว่าทุกชาติที่สกูอะไรอย่างกูเองมาซ่าเนี่ยลงมาดูเลยด้วยกูมาลงแต่ละปีอะแต่อาจารย์นั่นแค่ไหนตัวจะเช่าสุดจะเช่ากว่าแต่ถ้าไม่ได้ไว้ลงตัวเช่าเนี่ยซาจีนเราก็เอาเส้นดีเลยตีดีซาเนี่ยแต่เชียตัวเด็กแค่ไหนจีตัวไหนเนี่ยตัวซามกองบูที่ก็ตีดูซามกองนะเรียกเอาเนาะตีว่ามาว่าตีดีเนี่ยกว่าหรือก็หรอตีดีมันจะแก่ตรงยังที่ก็ตรงยังกูเอาเพี้ยได้ขนาดเนาะตัวกูสองเพี้ยได้ถ้าก็อีเพราะว่าเราเนี่ยเราลูกวิจาเรียนเส้นเนี่ยเก่งในสายปูปูเรียนเนี่ยเรียนวายเนี่ยมาเรียนก้าวพี่เนี่ยใช่ไหมเรียนตัวเอียนสิบีอุ้งปูเรียนเนี่ยแต่ที่เนี่ยมาเรียนที่มูรีเดียเอียนก้าวมูบอกน้องดอลลี่ไปก้าวนะเราต้องยังยิ่งจุดมันต้องมาเบาดีมูอ่ะเลยดอลลี่ก้าวนะปามูรู้กฎเลยดาวมันดีเอียนก้าวนะสาวดุบอกผิวเปล่งนาทุกมีซันซาจาชูชีเลยอูจูจออูจูใจเดียวคุณจิเมนอ่ะก้องมาซาจีอะซาจีไหลมันเนาะก้องยาดาอยู่ยาดาอีน้องว่าตัวมุ้งนี่ยาดาเองแค่ละมุ้งนี่ก็โอ้ยยันหนุ่มๆเลยเนี่ยคนเนาะยันซาก้องเนี่ยแต่ตรงนี้ค้าได้ใช่เดี๋ยวแล้วว่าอุจูแล้วว่ามาค้าเปล่า
ี่ดูอายะถ่ายยังกองมาเลยดีกว่ามองมองเนี่ยใส่เนี่ยหามือจะเข้าใจมองเนี่ยยังถูกไว้มองเนี่ยตาอายะตาตาอาเนี่ยว่าอยู่อีกอีอะไรอีว่าอะว่าลงให้อีว่ามือจะมองเนี่ยตาตาป้าป้าลีเนี่ยยุยว่าลีเนี่ยอูโจตัวกาบลุกค่ะพี่เลยบอกไอ้ช่วยเขาช่วยช่วยช่วยดูว่าอะไรได้ใช่ไหมอูโจเอ๊ะที่อ่ะเนี่ยบอกเนาะแต่ช่วยอูโจจะใช่ไหมว่าสามชิ้นโกว่ามีอะไรแบบงั้นซีลงว่าตัวไอ้อูโจที่อ่ะเนี่ยอีอีหรือทนายใช่ไหมซีลงว่าอย่างไรไอ้ดูจุดจำยูซีลจำยูว่าเนาะไอ้ลูกดีสายเจ๊ซาพุ่นเนี่ยตัวสายเดตเตอรี่เนี่ยซีวันด้านล่างสายมาซาพุ่นนะบอสเนี่ยไอ้เดียร์นี่ซาบิโออืมไอ้ไอ้ยาดาลิโอไอ้เดียร์ใจโลลาซาพิโรไอ้เดียร์จังสายคุยหนุ่มยามยาพุ่นไหนนะบอสว่ายินว่าตัวแจนซินซีดีมาโยดีมาโยเช่นใหม่ใจวันพยาเช่นใหม่มาโยพุ่นเข้าไปเนี่ยนัทท้องสักคนเลยอะคู่ที่เรียนสัวงานเน็ตบอสโอเคงานเน็ตเราสิอาเป็นส่วนมาเป็นส่วนเกี่ยมาดาวตัวโอเคปริ้นแต่ยี่สาบเอาเนี่ยรับเยอะแยะอยู่จังนะพาจีบ้าอืมอ๋อกูไปดีไซน์มันเจ๊กจ้าดูว่ามันดีไซน์เจ๊กหลุดเลยโคลาวะเนาะเจ๊กจ้าดีเว็บเยอะเนี่ยเพิ่มมาดูเจ๊กหลุดดีมาบริโภคส่วนตัวเฮียเก่งไว้โอเวอร์กู๊ดผิดตัวอย่างเลยเนี่ยเข้าตัวเลยสาดุ่มกองแล้วมันชื่อเหรอตู้เนี่ยลักษณะหมู่ประสงค์เนี่ยไอ้รุ่นนู้นเนี่ยอีเนี่ยไอ้ยาตาจุดไอ้ยาตานี่ไม่ชื่อเหรอ6มาว่ะชีบวยลีบาชีบวยลีโซติติอกางไมค์เก๋เนาะยังไม่ตัวชีบวยไม่ใช่ไม่ใช่ไม่ใช่เหรอไม่ใช่เหรอชื่อมันโดนซ่ามานะตัวยีเนี่ยอ่ะสมประสงค์จะมีเว้ยจ้ะยีเนี่ยมาพาเล่นละๆไม่อยากยีเนี่ยมาประสงค์มีเว้ยแกรู้จ้าจะโชว์จ้ารองาเก่งงาเก่งใจเกลือดูดิจ้าบอกว่างาเก่งใจเกลือดูดิจ้าส่วนดีไซน์มางาซาเก่งเราตัดอ่าซาเก่งเลยงาเก่งยาตาตีเต็งเอาไว้ยังมีจิ้มจะได้ยอดตัวเนี่ยงาตัวไอ้ยังเก่งนะตัวจุ๊จุ๊กงใจรวมหัวซาเนี่ยไอ้ลูกองนี่เก่งนะจ้าอีอีเลยเนี่ยจุ๊ยตาลีได้มาซาอยากได้ชิ้นยังก่อนเราจะมาเสร็จยอคุณถอดอะไรรู้ไรจ่ารู้ไรดอเลยเปียวเราบอกน้องได้ไหมเตรียมเลยเดียวจ่ารอลินดาริซ่าเจนเนอร์สุดหมอกูได้ช่วยเดี๋ยวกูซ่าเจนเนอร์สุดเลยกูได้ช่วยเดี๋ยวบอกน้องรู้ลินเนี่ยไปเซ็นบีบาร์เลยเนาะเจนเดียร์ทุกๆเจ้าเราถ้าดูอันเดียร์ที่ไม่เปียวใจจะชาส่งเลยลุงบอกว่าดีละคู่กับการมาสุดอะไรชอบเลยใจเลยไม่ชิวแต่เดียวเปียวใจสุดเลยเนี่ยจะดีกว่าเราเจกูเซ็กดูกูดูเนี่ยดูเราเองกูกูเลยกูเล่ากูกูกูเลยบอกเนาะพี่เองย่าจ้าดูเฉยดูถ้าไม่ทราบเฉยดีเว้ยเปลี่ยนตัวทราบเยอะแต่เฉยดีเว้ยจ้าอันเดียร์ที่ไม่เผ็ดอ่ะเนาะไอ้ขาจะไอ้เฉยดีเว้ยรู้แล้วโอเค let's go ซาบีดัวบีซาบีดัวบีไปเลนทีมีเลนทีมีไอ้เราไม่ใช่จะนะเราเองย่าดูเฉยไปกับเนี่ยสามมาเสียเสียบ้างไหมเนาะโอเคจ้าแม่ฟงบาบีเนาะบาบีโอเคเอ๊ะพวกเออเซ็นดีอ่ะเย้เซ็นดีเจ๊ซุมยายจะมาเลยอ๋อกูเอ้อหว่านี่ไม่เสร็จเป็นมั้ยกูด่าတော့ถ้ากูยังใจเจดีเนี่ยเนี่ยใส่เนี่ยเป็ดไก่ชิงป่ะเนาะไก่ชิงกูผิดไปเลยกูไม่เสร็จไปเนาะกูนําไปดิจนว่าดีเนี่ยเนี่ยไก่ชิงอ่ะบากูสั่งทาได้ดีกูไปโอเคเจ๊ซุมมาเอ๊ะเราเล่นละซ้ํามาจ้ะลาแกมั้ยเนาะกูไม่ชินนี่ไปเนาะไม่ชินนี่ไปบ๊ายบายครับอ่ะสุดท้ายบ๊ายบายเจ๊ซุมมาละดิบ๊ายบาย